ఎంఈఓ లాగిన్స్లో యాప్ ద్వారా లాగిన్ అయిన తర్వాత మన యూనిఫామ్స్ మనకు వచ్చిన ఇండెంట్ని స్కూల్ కాంప్లెక్స్లో మనం పంపించాల్సి ఉంటుంది. దానికోసం యాప్లో మనం యూనిఫామ్స్ సంబంధించిన ఐకాన్ పైన క్లిక్ చేయాలి. క్లిక్ చేయగానే మనకి వివరాలన్నీ వస్తాయి. మళ్ళీ దానిపైన మళ్ళీ క్లిక్ చేయాలి. క్లిక్ చేయగానే మనకి ట్రాన్స్ఫర్ మెటీరియల్ ఉంటుంది. ఈ ట్రాన్స్ఫర్ మెటీరియల్స్ని మనం పైన మళ్ళీ క్లిక్ చేయాలి. క్లిక్ చేయగానే స్కూల్ కాంప్లెక్స్లుగా మనకి స్కూల్ కాంప్లెక్స్ అన్ని మన పరిధిలో స్కూల్ కాంప్లెక్స్ అన్ని కనిపిస్తాయి. దీనిపైన మళ్ళీ మనం ఏదో ఒక స్కూల్ కాంప్లెక్స్ సెలెక్ట్ చేసుకుంటే మళ్ళీ యూనిఫామ్ సెలెక్ట్ చేసుకోవాలి. చేసుకుంటే మనకి ఇక్కడ క్లాస్ వైజ్గా ఏ మెటీరియల్స్ ఇవ్వాలనేది తెలుస్తుంది. ఆ మెటీరియల్స్ అన్నిటిని కూడా మనం డీటెయిల్స్ని సబ్మిట్ చేసి ఈ యాప్లో ఈ విధంగా మనం ఈ యూనిఫామ్స్ మండల కేంద్రానికి వచ్చిన యూనిఫామ్స్ని మనం స్కూల్ కాంప్లెక్స్కి పంపించడం జరుగుతుంది. ఇంటర్న్ స్కూల్ కాంప్లెక్స్ హెచ్ఎంలు కూడా ఇదే విధంగా స్కూల్స్కి కూడా వాళ్ళు మెటీరియల్ని ట్రాన్స్పోర్ట్ చేయాల్సి ఉంటుంది.